นี้มากินข้าวบ้านป้านายแล้วนะวิซ่าใช่ไหมสวัสดีค่ะก่อนแล้วสวัสดีค่ะสวัสดีค่ะสวัสดีค่ะยกสูงสูงสิมามีมองไม่เห็นสวัสดีค่ะชอบกินหมูนะตอนนี้มาถึงเย็นกินกันง่ายๆนี่ก็สองทุ่มแล้วเนาะมาเกือบสองทุ่มโอ้โหบิสม์21 Uhr นี่บิสม์ทันนะบิสม์ Nacht wach Dein Kartoffelsalat sieht gut aus ja Wisa mit Reis oder mit Kartoffelsalat Wisa ja gegessenAlso gibt sie extra eine kleine Schälchen für Visa, bitte. Ja, mach ich. So, guck mal hier. Guck mal, bitte schön, Visa. Danke. Kartoffelsalat. Kartoffelsalat oder Reis? Das ist Salat. Salat ist Salat. Nicht fett. Dann kriegst du die Nudeln. Willst du auch Nudeln, Visa?Oder nur Kartoffelsalat. Reis kann ich, ne? Wie so? Ja, Reis. Mhm. Was möchtest du? Probier mal erstmal, hm? Wenn nicht schmeckt, lass einfach stehen. Niemand ist böse. Gib mir einen Teller, Bruder, dann mache ich das drauf. Man muss mir den Teller rübergeben. Sonst funktioniert es. Mhm. Du willst doch Nudeln. Ja, nimm lieber Kartoffelsalat. Ist okay. Nudeln. Ja. Nudeln, okay, ein bisschen. Ich auch gerne. Nudeln. Ja, da haben, ne?Oma erst. Weil die hat erst Vegetarier heute. Doch, doch, du kannst ihn essen. Vegetarisch? Ja. Das ist auch vegetarisch. Die geröstete Maultaschen, nicht zu viel nehmen. Oh, ja. Maultaschen ist auch schon gewarnt. Ja. Kommst du dazu oder fangen wir an? Ja, fang jetzt an, bevor es kalt ist. Okay, guten Appetit. Guten Appetit, ja. Immer das Gleiche. Gleiche Mensch, gleiche Arbeit. Ja, genau. Und okay. Das ist auch. Ich wollte nur ein Foto machen. Ich bekomme auch Sonntag. Ah, wow, du bekommst viel. Jan kommt, Tante Nigen wird leer. Geh leer, ค่ะ Ich werde Kai essen, ne? Ich werde Kai essen.Okay, was brauchen wir noch? Haben wir alles, gell? Ja. Mein Name, Leipzig. Komm, sitzen. Ja. Möchte jemand außerdem noch die so... Visa und mir haben kein Mistkostüm. Zweitens, sie haben keine Gabel. Fischer mit Löcher an. Drittens, sie haben nur einen Hexenhut. Viertens, ich weiß nicht.Ich habe keine Hühner, viertens, ich habe keine Kühe, keine Schweine, keine Bäume. Ich habe einen winzig kleinen Garten. Schön, siehst du. Sofort die Visa da lacht. Ich mache nur Quatsch. Hammer? Genau. Ich will doch erst mal.Nee, ich weiß, wie es schmeckt. Oh. Du nicht, ich schon. Sesam, öffne dich! Oh, an dem ich... Ist das kaufen, meine ich, hier? Sesam, öffne dich! Wurde das schon... Da stand scharfer Pfeffer auf der Packung, nicht Sesam. Gung Patsa da. Mhm. Kolle, kolle. Gung Patsa Pi. Gung Patsa Pi.ของยายจ๋ามาเด้อยายจ๋ากินข้าวเด้อช้าแน่ๆเลยวันนี้มากินข้าวบ้านพี่นาแม่เลยทำกับข้าวมาให้ด้วยให้ที่จะหัวเองจะเคลมแต่เดี๋ยวเขาที่ทำแล้วใส่เท่าไหร่อร่อยไหมครับคุณยาย ich verrate mal so einen ganz schönen Teller und den isst du jetzt bitte leerPapa, nettes Wort. Sashimi, ค่ะ พี่อ่ะนะชอบกินมาก Sashimi ชอบมาก ล้างเองนะเมื่อกี้ ล้างเกลือแล้วก็ล้างน้ำส้มสายชูค่ะ มันจะได้ไม่คาวใช่ไหม มันจะได้อร่อย Es ist 21 Uhr. Bist du schon müde?
Wollt ihr wach bleiben? Dauert mehr, Leute. Bis 23 Uhr war. Hallo, mein Name, ne? Bonita, bitte. Um diese Uhrzeit müsste ich eigentlich schon längst schlafen. Ferien, weißt du? Da darfst du. Ferien darfst du länger aufbleiben. Wenn Schule ist, dann könnt ihr morgen auch fürs Bett fertig machen. Und um 20 Uhr muss ich fertig machen. Genau. Aber ich habe ja Ferien. Wie gesagt, ich hätte da noch einen Kaninchen. Zum Blatt Sashimi, gab Sushi. Bist du schon satt? Im Lianka? Übermorgen ja auch schon. Übermorgen bei den Hausaufgaben helfen. Die Laoten essen Sashimi und essen Sushi. Beide Hände mit Löffeln und Gabeln und Messer und Gabeln. Nicht so, bitte. Bonita, du bist gerade im Video. Ist auch. Oder in YouTube, weißt du das? Auch Kartoffeln. Nia, Chanel. อืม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 อ
แต่มันไม่ชอบใส่พวกนะชอบกินที่มันมีแตงอร่อยมากเลยลาบปากเยอะแยะเซ่บุ๊ก also schmeckt schon feinAnd then, what do you want to eat? Let's eat it. Let's eat it. Let's eat it. Order that oven. Oh, it's delicious. Is it good? Yeah. Na klar. It's like a babysitter here.ดูผมนี่สิแบบใส่หมวกช่างเหมือนกันอยากให้ร้านตัดผมเปิดแล้วมาเนี่ยผมนี้ร้านเออแต่วันที่หนึ่งจะตัดให้ไหมล่ะวันที่หนึ่งมีนาเขาจะไอ้นี่ใช่ไหมเปิดแล้วจะให้พี่ตัดให้ไหมล็อกดาวน์ที่มันร้านจะให้ตัดผมล็อกดาวน์มาจะสี่เดือนแล้วผมเลยเป็นจะตัดไหมล่ะพี่จะตัดให้พี่จะตัดให้ทรงไหนจะเอาทรงไหนล่ะตรงที่โลเอาหน่อกว่าที่โลอีกอุ้ยพี่ทำไม่อยากเอาข้างหลังพี่ทำเป็นข้างหน้ายังไม่ตัดข้างหน้าไม่ตัดคือให้มันแบบให้มันดูดีอ่ะที่ข้างหน้ามันสั้นเขาเรียกรองทรงภาษาลาวนะทำให้สวยไปเลยเพราะตรงนี้มันยาวข้างหลังก็ให้มันทุยทุยขึ้นมาหน่อยได้ไม่มีปัญหาได้ผมมันพี่ทำได้ยังไม่ยาวไงสีทนได้พี่ทำได้เจสันน่ะพี่ก็ตัดให้มันตลอดแหละตอนนี้ไปอยู่กับแฟนแล้วมาหามันแล้วโตแล้วเป็นหนุ่มแล้วตัดที่หนึ่งเออคือผัดกุ้งสตอน้ำพริกกะปิแล้วก็หมูของยายแอดของยายจ๋าแอดอือหือเสียดายมันอ่อนใช่ปะพี่ไหนไอสตอมันอ่อนอ้าวถ้ามีไอ้ตาครับสักสตอมชิมกันดูดีวิอยากชวนสลังดิคือแก้สินะแต่น้ำพริกเนี่ยโหแก้มนี่ออกน้ำหนักขึ้นมา4โลแก้มต้องไปอย่าพูดได้ไหมกำลังกินแซ่บนี่ฮะมีเชฟก่อนมีเชฟไม่ได้ละบาแล้วไม่สังเกตได้ไงวันนี้หน้านี้มันก็ยังแหลมอยู่อ่ะมาเปรียบเทียบเสียพี่อันนาพี่สูงวันนี้แล้วก็อุ้นตัวใหญ่กว่าเอ็กซ์กิเกฟิซิกโย
ู้ได้แล้วหยุดประมาณ4เดือนนี่แบบบอกเลยอ่ะจำเมื่อก่อนอย่างนี้นะตอนนี้แบบเป็นซาลาเปาที่ก็ต้องเอาอะไรมาปิดหน้าใช่ไหมเหมือนไอ้น้อยอะไรนู้นเนาะปิดตรงนี้ถ้ามันเหลือจะตรงกลางฉีดโบท็อกกันจะบ้าเลยเอาเงินไปเที่ยวรอบโลกดีไงไม่ต้องโบทงโบท็อกหรอกต้องบอกว่าพี่ของจริงของแท้จริงๆแล้วนมเนี่ยโค้ชจะไม่เห็นของยายของแม่ค่อยยานถึงสะดือนั่นเนี่ยกรรมพันธุ์นะดีนะเวลาเท่าแล้วเอาไปเสียบหัวตั้งเกินไปโอ้ my god คนมีก็มีเยอะใช่ไหมคนมันเหลือเกินนะเดี๋ยวออกเลยนี่บีขอบคุณค่ะร้องไห้แล้วเซ็บไหลเดี๋ยวต้องบอกแม่โอ้โหจะแบบแค่ตำน้ำพริกก่อนนะพี่เอาข้าวนิดเดียวพี่กินหมดเป็นจานเลยแต่ว่าแกเป็นเรื่องธรรมดาแกลืมไปว่าพี่กินพี่ก็กินเผ็ดนะแต่ว่าแกกะลิ้นแกไม่รู้สึกแล้วมั้งเนี่ยนะจ๊ะได้ยินว่าแกบอกแกตำน้ำพริกก่อนแล้วก็จะมาผัดสะตอกับกุ้งให้พี่เออเขาก็รู้ว่าพี่ชอบกินนะเห็นไหมคนเรานี่ก็ดีนะดีเลิศเกินใจแอดเลยก็โอ้ยวันนี้นี่กินเจทำร้ายจิตใจคนกินเจเอ้ยไม่ใช่กินเจกินมังสิกินมังใช่ทุกวันศุกร์ทุกวันศุกร์นี่จะกินมังมังสลิดโอ้ยถ้าใครดูอยู่ก็ไม่ว่าอะไรนะคะวันนี้ดิฉันไม่มงไม่มังละฉันมังกินกินมังมังเลยมังมังรู้ไหมว่ามังมังภาษาลาวแปลว่าอะไรใบใบเดี๋ยวเราคนเดินใบใบอ่ะเดินมังมังฉันน่ะมังมากเนี่ยมังมังคนละมังใช่ไหมสามีดีใจบอกนี่มังมันคุยกันมันกินกันเดี๋ยวกูหนีไปเล่นเกมตัดผมละเนี่ยสงสัยเราจะไม่ได้เพราะวันที่1มีนาร้านตัดผมเขาจะเปิดใช่ปะเธอไม่ได้เธอมีตอนนี้เขาจองกันหมดแล้วไม่มีเธอมีนที่ลองเขาเห็นถามยายไม่ในข่าวเขาก็บอกว่าลูกค้าเริ่มโทรแล้วอาทิตย์นี้มันไม่มีเธอมีนว่างแล้วจะรอโน่นอาทิตย์นู่นพี่ตัดได้ตัดข้างหลังหน่อยข้างหลังยาวมันจะทำให้เธอสวยเลยทำให้เซ็กซี่ไปเลยแต่เราดูเอาข้างเอาข้างนี้ข้างนี้ออกข้างนะผมจะทำให้มันสวยไม่ใช่อันนี้มันยังไม่ยอมยาวสักทีเนี่ยไม่เป็นไรก็ปล่อยมันก็ทำให้มันงามๆหน่อยเดี๋ยวให้พี่พี่อนาตัดผมจะย้อมให้ด้วยทำมีน้ำยาไฮไลท์เหรอไฮไลท์ไฮไลท์เลยโอเคเดี๋ยวทำคลิปพี่อนาตัดผมให้โอ้โหคลิปนี้ไปก่อนแล้วเฮ้ยจบคลิปแล้วจะเป็นไม่เลิศก็อย่าเอาลงไอ้ครับโซนี้แต่ว่านี้ต้องหยุดออกหน้ากล้องประมาณเดือนนึงนะไม่แต่ว่าจริงๆเพราะว่าข้างหลังมันจะยาวเลยกว่าข้างหน้าแล้วเราทำให้เป็นวาดเป็นทรงมันก็ดูงามเดี๋ยวทำคลิปตัดผมรอร้านเปิดสงสัยร้านตัดผมล็อกดาวน์มา4เดือนจะ4เดือนแล้วเนี่ยรอคนคนเยอรมันนี่ผมยาวกระเซาะกระเซิงกันหมดรวมถึงนี้ด้วยโอเคนั่นก็เราจบคลิปกันเจอกันใหม่สวัสดีจ้าเจอกันใหม่คลิปนึงขอบพี่เดเซนแปลว่าลาก่อนไปเจอกันใหม่ไปเจอกันบาย see you next clip or next short or next time I don't know สวัสดีค่ะ